హాయ్ ఫ్రెండ్స్, గుడ్ ఈవినింగ్ టు ఆల్. వెల్కమ్ టు మై ఛానల్. చూడండి ఫ్రెండ్స్, ఇది మా టెర్రస్ ఇలా ఉంది పైన. ఇక్కడికి వచ్చి చూస్తే ఇక్కడ కాకి గూడు కట్టుకొని ఉంది పిల్లలకి. ఎంత క్యూట్గా ఉన్నది కదా. జూమ్ చేసి చూపిస్తుంది. 4 పిల్లలేమో ఉన్నాయి ఫ్రెండ్స్. నేను కొబ్బరి చీపురు బయట పెట్టి ఉంటే పిల్లలన్నీ పీకేసేది కాకి, వీటికి గూడు కట్టుకోవడానికి తన పిల్లల కోసం కదా. కాకి పిల్ల కాకి ముద్దు అన్నట్టు ఈ కాకి తన పిల్లలకు గూడు కట్టుకోవడానికి ఆ పుల్ల ఈ పుల్ల ఏరుకొని గూడు కట్టి ఇలా కట్టుకుంది. ఇది మా ఇంటి ముందర ఫ్రెండ్స్ 2 టేకు చెట్లు ఉంటాయి. భలే పచ్చగా ఉన్నాయి కదా చూడడానికి. ఇక్కడ చూస్తే ఫ్రెండ్స్, కాకి చాలాసేపటి నుంచి అరుస్తూ ఉంది. మిగతా కాకులు దానికి ఏదో ఆపద వచ్చాయని అన్నీ వస్తున్నాయి ఒక్కొక్కటిగా. అదే మనుషులు అయితే ఒకరు ఆపదలో ఉంటే ఎవరు కాపాడడానికి ముందుకు రారు. అంటే అందరని కాదు, కొందరు అలా ఉంటారు. బట్ ఈ మాటలు రాని కాకులకు దేవుడు ఎంత మంచి మనసు ఇచ్చాడో కదా ఫ్రెండ్స్. ఆ కాకి అరుస్తుంటే అన్నీ వచ్చి దాని సమస్యని తెలుసుకొని సాల్వ్ చేసే దిశగా ఉన్నట్లు అనిపించింది. ఇది ఫ్రెండ్స్ ఇవాళ వీడియో. మీకు నచ్చితే లైక్, షేర్, కామెంట్ చేయండి. ఇది మా టెర్రస్ మీద ఉన్న పెంట్ హౌస్, పిరమిడ్ అంటారు. ఇది చిన్న హౌస్, బుల్లి హౌస్, బాగుంటుంది. ఇలాగే ఉంటుంది టెర్రస్ మీద. మీకు ఈ వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ మాత్రం మర్చిపోవద్దు. కీప్ సపోర్టింగ్ మీ ఫ్రెండ్స్. బాయ్.